అందరికీ. ఇస్కాన్ మ్యాంగ్లూర్ వారి 18 రోజుల గీతా క్లాస్‌లో రెండవ రోజు అందరికీ స్వాగతం. ద్వితీయాధ్యాయం సాంఖ్య యోగము అని ఈ అధ్యాయానికి పేరు. గీతా సారాంశం అని కూడా ఈ అధ్యాయానికి పేరు. మొట్టమొదటిగా ప్రార్థనతో ప్రారంభిద్దాం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామీతి నామినే నమస్తే సారస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధార్ శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ భక్తులందరికీ. సో ఈ రెండవ అధ్యాయం పేరు సాంఖ్యయోగము, అంటే ఆత్మకు సంబంధించిన యోగము. ప్రతి అధ్యాయానికి కూడా యోగము అని పేరు. ఎందుకు? యోగ అంటే కనెక్షన్ విత్ గాడ్, భగవంతుడితో ఆ సంబంధాన్ని ఏర్పరచుకోవడం యోగము అంటాం. సో ప్రతి అధ్యాయానికి యోగము అని ఎందుకు పేరు వచ్చింది అనే ప్రశ్న గనక మీకు వస్తే దానికి ఆన్సర్ ఏమిటి అంటే, ప్రతి అధ్యాయంలో కూడా ఈ భగవంతుడితో ఈ సంబంధాన్ని, కనెక్షన్ని ఈ ఏర్పరచుకునేటటువంటి విధానం కనీసం ఒక్క శ్లోకంలో అయినా చెప్పబడింది. కొన్ని చోట్ల మోర్ దెన్ 1 శ్లోకాస్లో చెప్పబడింది. అందుకని ప్రతి అధ్యాయానికి కూడా యోగము అని పేరు. సో సాంఖ్య యోగము అంటే ఇక్కడ సాంఖ్యం అంటే ఆత్మతత్వం, ఆత్మతత్వానికి సంబంధించిన యోగము అని అర్థము. సరే, నిన్న క్లాస్లో మీరు చూసుంటారు, మరి అర్జునుడు బంధువులందరినీ చూసి విషాదంతో నేను ఇంకా యుద్ధం చెయ్యను, నా వాళ్ళందరినీ చంపితే వాళ్ళందరినీ చూసి హృదయం అంత కరుణతో నిండిపోవడం, ఆ తర్వాత మరి ఈ వీళ్ళందరినీ చంపితే వచ్చే రాజ్యం కానీ విజయం కానీ సుఖాలు కానీ నాకు అక్కర్లేదని రెండవ కారణం చెప్పడం. మొదటిది దయ, రెండవది సుఖం అక్కర్లేదు, అందరినీ చంపితే వచ్చే సుఖం, మూడవది మరి పాపమే కదా వచ్చేది నా వాళ్ళని చంపితే అన్నాడు, నాలుగేమో మరి వంశనాశనం కులక్షయ జరుగుతుందన్నాడు. కాబట్టి ఈ ఈ 4 నిన్న చెప్పాడు రీజన్స్ ఎందుకు యుద్ధం చేయలేను అన్నది. ఐదవది అనిశ్చయ పరిస్థితి ఏమిటో ఇప్పుడు ఇక్కడ చూస్తాము. సో శ్రీకృష్ణుణ్ణి శరణు వేడటం ఏం చేయాలి అనే సలహా కోసం ఇక్కడ మనం ఈ చిత్రంలో చూస్తున్నాం. సో ప్రతి అధ్యాయం ప్రారంభంలో మన ప్రేయరు, ప్రార్థన, మొదట గురు ప్రణామం, ఆ తర్వాత ప్రభుపాద ప్రణామం. ప్రభుపాద వ్యవస్థాపకాచార్యులు ఇస్కాన్ సంస్థకు. ఇస్కాన్ అంటే మరి ఇంటర్నేషనల్ సొసైటీ ఆఫ్ కృష్ణ కాన్షియస్నెస్ అని చెప్పుకున్నాం. తర్వాత మరి అందుకని ఆయన యొక్క ప్రణామం, ఆయన పుస్తకం భగవద్గీత యథాతథం యాజ్ ఇట్ ఈజ్ అని ఇంగ్లీష్లోను ఆయన రాసిన బుక్ను ఆధారంగా చేసుకుని మనం ఈ క్లాసును బోధిస్తున్నాము. తర్వాత మరి శ్రీ కృష్ణ ప్రణామము, తర్వాత రాధా ప్రణామం చూసాం, వైష్ణవ ప్రణామం ఎప్పుడు ఆఖరిలో చెప్తాము. ఆ తర్వాత పంచతత్వ మంత్రం, మరి హరే కృష్ణ మహామంత్రంతో క్లాస్ ప్రారంభించి మనం రోజు క్లాసు చూస్తాం. సో సాంఖ్యయోగం ఏమిటో ఇప్పుడు చూద్దాం. రెండవ అధ్యాయం. నిన్న దుఃఖంగా ఇలా రథంలో కూర్చుండిపోయి శస్త్రాస్త్రాలన్నీ పక్కన పెట్టి ఇంక నేను యుద్ధం చేయలేను అని చెప్పిన అర్జునుడితో నిన్న స్టాప్ చేశాను. ఈరోజు సంజయ ఉవాచ తం తథా కృపయావిష్టాం అశ్రుపూర్ణాకులేక్షణం విషీదంతమిదం వాక్యం ఉవాచ మధుసూదన. సో సంజయుడు అంటున్నారు ఏమని,
కృపయావిష్టం దయతో నిండిపోయి అశ్రువులన్నీ అంటే కళ్ళన్నీ కంప్లీట్‌గా పూర్ణాకులేక్షణ. సో, ఈ మనస్సు దయతో నిండిపోయి ఇలా కన్నుల నిండా నీటితో విషీదంతమిదం వాక్యం, దుఃఖంగా ఉన్నటువంటి అర్జునుడిని చూసి ఈ వాక్యాలు ఉవాచ పలికారట. ఎవరు? మధుసూదనుడు, శ్రీకృష్ణుడు. సో, దుఃఖంతో ఉన్న మనస్సుతో శోకతప్త హృదయంతో కంటి నిండా నీళ్లున్న అర్జునుడిని చూసి శ్రీకృష్ణుడు ఈ రకంగా మాట్లాడటం ప్రారంభించారట. అని సంజయుడు చెప్తున్నాడు. సో, మీకు గుర్తుండుంటే ధృతరాష్ట్రుడు సంజయుడిని ఏం జరుగుతోందని అడగడంతో ఈ భగవద్గీత ప్రారంభమైంది. సో, సంజయుడు వ్యాసుడు శిష్యుడు కాబట్టి ఆయన అనుగ్రహంతో ఆయన రాజభవనంలోనే ఉన్నప్పటికీ ఆయనకి యుద్ధభూమిలో జరిగేదంతా మన సినిమా తెరలాగా ఆయనకి కంటి ముందు కనిపిస్తోంది చెప్తున్నాడు. సో, ఇలా కూర్చుని ఉన్న అర్జునుడిని చూసి శ్రీకృష్ణుడు ఈ మాటలు చెప్పడం ప్రారంభించారు అని చెప్తున్నారు. ఏం చెప్పారు భగవంతుడు అన్నది చూద్దాం. శ్రీ భగవానువాచ కుతస్త్వాకష్మలం ఇదం విషమే సముపస్థితం అనార్యజుష్టం అస్వర్గ్యం అకీర్తికరం అర్జున. కుతస్త్వాకష్మలం ఇదం, ఇంత క్లిష్టమైన పరిస్థితిలో విషమే సముపస్థితం, ఇంత విషమ సమయంలో నీకు ఇలాంటి ఆలోచన కలిగిందేమిటి అర్జున అంటున్నారు. అనార్యజుష్టం అంటే ఇది గౌరవనీయం కాదు. అనార్యులు, ఆర్యం అంటే గౌరవవంతులు, అనార్యులు అంటే మరి గౌరవనీయులైన వ్యక్తులు. ఇది గౌరవనీయులైన వ్యక్తులకి తగనిది నీ ప్రవర్తన. అస్వర్గ్యం అంటే నీకు ఉన్నత లోకాలు కూడా, స్వర్గలోకాలు, ఉన్నత లోకాలు కూడా నీకు రావు నువ్వు ఇలా ప్రవర్తిస్తే. అకీర్తికరం, నీ కీర్తి కూడా ఉండదు. సో, ఇలాంటి క్లిష్ట సమయంలో అర్జున నీకు ఇలాంటి బుద్ధి ఎలా వచ్చింది? ఇది గౌరవనీయమైన వ్యక్తికి తగదు. ఇది నీకు ఉన్నత లోకాలు ఇవ్వకపోగా అపకీర్తి పాలు కూడా చేస్తుంది అని చెప్తున్నారు. ఇక్కడ చిత్రంలో మరి భగవంతుడు అర్జునుడితో మాట్లాడడం చూస్తున్నాం. ఈ మాటలు విన్న తర్వాత అర్జునుడు ఏమంటున్నాడు? అర్జున ఉవాచ కథం భీష్మం అహం సంఖ్యే ద్రోణం చ మధుసూదన ఇషుభి ప్రతియోత్స్యామి పూజార్హ వరిసూదన. సో, ఏ రకంగా భీష్ముణ్ణి నేను బాణాలతో మరియు ద్రోణం చ అంటే మరియు ద్రోణుణ్ణి కూడా మధుసూదన ఈ బాణాలతో ఇషుభి ప్రతియోత్స్యామి అంటే నేను బాణాలతో ఏ రకంగా ఎదుర్కోగలను, పూజార్హులు కదా వరిసూదన అని చెప్పి అంటున్నారన్నమాట. సో, శత్రు సంహార మధుసూదన, పూజార్హులైన భీష్మద్రోణాదులను బాణాలతో నేను ఏ విధంగా ఎదుర్కొంటాను అని అడుగుతున్నాడు. అంటే నీకు ఇలాంటి సమయంలో తీరా యుద్ధం చేయవలసిన ఈ క్లిష్ట పరిస్థితిలో రెడీగా అందరూ ఉండి మనం యుద్ధం చేయవలసి వచ్చే టైంలో నీకు ఇలాంటి బుద్ధి ఎలా కలిగింది? ఇది గౌరవనీయం కాదు. నీకు ఉన్నతలు అస్వర్గ్యకరం అంటే స్వర్గం, నీకు ఉన్నత లోకాలు రావు. అకీర్తికరం, కీర్తి కూడా రాదు అన్నారు కాబట్టి మరి నేను ఇంత పూజార్హులను నేను బాణాలతో ఏ రకంగా ఎదుర్కోవాలి అని చెప్పి వీళ్ళిద్దరిని నేను భీష్ముణ్ణి ద్రోణుణ్ణి ఇక్కడ చూపిస్తున్నారని అర్జునుడు అడిగాడు. అప్పుడు ఇంకా ఏమంటున్నాడు అర్జునుడు? కార్పణ్య దోషోపహత స్వభావ పృచ్ఛామి త్వాం ధర్మ సమ్మూఢ చేత యశ్రేయస్యాన్నిశ్చితం బ్రూహి తన్మే శిష్యస్తేహం షాధి మాం త్వాం ప్రపన్నం. సో, కార్పణ్య దోషోపహత స్వభావ. సో, ఈ కార్పణ్య దోషం అనేటటువంటి అంటే మమకారం అనే దోషంతో ఉన్నాను. పృచ్ఛామిత్వం అంటే నువ్వు నాకు చెప్పు. ధర్మ సమ్మూఢ చేత అంటే ధర్మం ఏమిటో తెలియని మూఢత్వంలో పడిపోయాను, కన్ఫ్యూజ్డ్ స్టేట్లో పడిపోయాను. యశ్రేయస్య ఏది శ్రేయస్కరమో నిశ్చితం నువ్వు క్లియర్గా నిశ్చయంగా బ్రూహి చెప్పు, తన్ నువ్వు, మే నాకు. చూసారా మరి సంస్కృతంలో ఆ భాషలో ఉన్న ఔన్నత్యం, ఒక గొప్పతనం. ఎన్నో ఔన్నత్యాలు ఉన్నాయి. ఒక గొప్పతనం ఏంటంటే చాలా తక్కువ మాటల్లో చాలా ఎక్కువ అర్థం వచ్చే రకంగా, తక్కువ మాటల్లో ఎంత అర్థం వచ్చిందో బ్రూహి తన్మే అన్న దాంట్లో నువ్వు నాకు చెప్పు అన్నది. సో, ఏది శ్రేయస్కరమో నిశ్చయంగా నువ్వు నాకు చెప్పు అన్నది
ఈ సెంటెన్స్ అనమాట. యచ్ఛ్రేయస్య, ఏది శ్రేయస్కరమో నిశ్చయంగా బ్రూహి చెప్పు, తన్ నువ్వు, మే నాకు అంటున్నాడు. శిష్యస్తేహం అంటే నేను నీ శిష్యుడను, తే నీకు, అహం నేను అని అర్థం. నేను నీకు శిష్యుడను. షాధి చెప్పు, మాం నాకు, త్వాం నువ్వు, ప్రపన్నం నేను నిన్ను, ప్రపన్నం అంటే శరణు వేడుతున్నాను అని చెప్తున్నాడు. సో ఈ మమకారం అనే దోషంతో నేను ఇప్పుడు నా కర్తవ్యం ఏమిటో తెలియని మూఢత్వంలో, కన్ఫ్యూజ్డ్ స్టేట్లో పడిపోయాను. ఏది శ్రేయస్కరమో నిశ్చయంగా నువ్వే నాకు చెప్పు. నేను నీ శిష్యుడను, నిన్ను శరణు వేడుతున్నాను, ప్రపన్నం అన్నాడు. సో ఎప్పుడైతే ఇక్కడ శిష్యుడనేవాడు గాని, భక్తుడనేవాడు గాని, గురువు దగ్గర శిష్యుడు ఎలా ఉండాలి, భక్తుడనేవాడు భగవంతుడి దగ్గర ఎలా ఉండాలి అనేది ఇక్కడ మనం ఈ వాక్యాలను బట్టి తెలుసుకోవచ్చు. సో నేను నీ శిష్యుడను, నిన్ను శరణు వేడుతున్నాను అని ఎప్పుడైతే అర్జునుడు అన్నాడో అప్పుడు మరి ఆయన భగవద్గీతను చెప్పడం ప్రారంభించారన్నమాట. సో ఆ 2 పాయింట్స్ ఇంపార్టెంట్ పాయింట్స్. శిష్యుడను నిన్ను శరణు వేడుతున్నాను. సో అని అర్జునుడు అన్నాడు. సో సంజయుడు మళ్ళీ చెప్తున్నాడు ఏమని, సంజయ ఉవాచ ఏవముక్త్వా హృషీకేశం గుడాకేశః పరంతప నయోత్స్యైతి గోవిందా ముక్త్వా తూష్ణీం బభూవః. సో సంజయుడు పలికాడు. శత్రువులను తప్పింపజేసే అర్జునుడు శ్రీకృష్ణుడితో గోవిందా నేను యుద్ధం చేయను అని చెప్పి మౌనంగా ఉండిపోయాడు. సో ఈ రకంగా మాట్లాడి నేను నీ శిష్యుణ్ణి, నేను శరణు వేడుతున్నాను అన్నాడు కదా అని ఏం చేశాడో మనకి సంజయుడు చెప్తున్నాడు. ఇలా పరంతప అంటే శత్రువులను తప్పింపజేసేవాడు, భయపెట్టేవాడు అని అర్థం. అర్జునుణ్ణి ఆ రకంగా సంబోధిస్తున్నాడు అనమాట పరంతప అని. సో గుడాకేశుడు అని కూడా సంబోధిస్తున్నారు. గుడాకేశుడు అంటే నిద్రను జయించిన వాడు అని అర్థం లిటరల్గా. కానీ దాని యొక్క డీపర్ మీనింగ్, అంతరార్థం ఏమిటి అంటే నిద్ర అంటే చీకటి, అజ్ఞానము అని. సో అజ్ఞానాన్ని జయించినవాడు అంటే తమో గుణాన్ని జయించినవాడు. తమో గుణం మనకు 3 గుణాలు ఉన్నాయని ముందు ముందు చూస్తాం, మనకి ప్రతి చాప్టర్లో వస్తాయి. ఈ గుణాల గురించి ప్రత్యేకంగా 14వ అధ్యాయంలో కూడా చూస్తాము. సత్వరజస్తమో గుణాలని. సత్వగుణం అంటే మంచితనం అని, రజోగుణం అంటే విపరీతమైన కోరికలతో ఉన్న గుణం అని, తమో గుణం అంటే అజ్ఞానము, ఇంకా చెడు దోవల్లో వెళ్ళే అజ్ఞానంలో ఉండే మార్గం, అటువంటి మార్గంలో ఉన్నప్పుడు తమో గుణం అంటాము. సో అలాంటి అజ్ఞానాన్ని జయించిన వాడు, తమో గుణాన్ని జయించిన వాడు అని కూడా అర్థం. గుడాకేశుడు అంటే లిటరల్ మీనింగ్ నిద్రను జయించిన వాడు అని. అలాగని అర్జునుడు నిద్రపోకుండా ఉంటాడని మనం అనుకోవడానికి లేదు. దాని అర్థం ఏంటి అంటే అజ్ఞానాన్ని జయించినవాడు, తమో గుణాన్ని జయించినవాడు అని అర్థం. సో ఈ రకంగా ఈ హృషీకేశ అంటే అర్థం ఏమిటి? హృషీకేశ అంటే మన యొక్క ఇంద్రియాలను నియంత్రించగలిగిన వాడు అని. ఇంద్రియాలంటే ఏమిటి? ఎవరికైనా తెలిస్తే చాట్ బాక్స్లో టైప్ చేయండి. ఇంద్రియాలు ఏమిటి? సరే 5 ఇంద్రియాలు ఉన్నాయి, అది కూడా చెప్తున్నాను. ఆ ఇంద్రియాలు ఏమిటి? ఇంద్రియాలను నియంత్రించగలిగేవాడు కాబట్టి హృషీకేశ అని శ్రీకృష్ణుడికి, భగవంతుడికి పేరు. సో ఇంద్రియాలు ఏమిటి? ఎవరికైనా తెలిస్తే చాట్ బాక్స్లో టైప్ చేయండి. ఇలా పలికి హృషీకేశుడైన శ్రీకృష్ణుడితో గుడాకేశుడు అయిన అర్జునుడు, పరంతపుడు, శత్రువులను తప్పింపజేసే అర్జునుడు మరి నయోత్స్యైతి గోవింద, నేను ఇది చేయలేను గోవింద, ముక్త్వాతీష్ణుం అని మౌనంగా కూర్చుండిపోయాడు. సో శత్రువులను తప్పింపజేసే అర్జునుడు హృషీకేశుడైన శ్రీకృష్ణుడితో గోవింద నేను ఈ యుద్ధం చేయలేనని చెప్పి మౌనంగా ఉండిపోయాడట అని సంజయుడు వివరిస్తున్నాడు అనమాట ధృతరాష్ట్రుడు. అప్పుడు భగవంతుడు ఏమంటున్నారో చూద్దాం. ఎప్పుడైతే నీ శిష్యుణ్ణి నిన్ను శరణు వేడుతున్నాను అన్నారో, అర్జునుడు అన్నాడో, భగవాను శ్రీకృష్ణుడు ఆత్మజ్ఞానం, అసలైన భగవద్గీతను ఇప్పుడు బోధించడం ప్రారంభించారనమాట. అప్పటి వరకు నువ్వు ఇదేంటి మరి ఇలాంటి సమయంలో ఇలా మాట్లాడుతున్నావు అది అని అన్నారు. కానీ ఎప్పుడైతే నిన్ను శరణు వేడుతున్నాను నీ శిష్యుడను అని అన్నాడో అప్పుడు
భగవద్గీత బోధ ప్రారంభమైంది. శ్రీ భగవానువాచ అశోచ్యానన్వశోచస్త్వం ప్రజ్ఞావాదాంశ్చ భాషసే గతాసూన గతాసూంశ్చ నానుశోచంతి పండిత. భగవంతుడు పలికారు ఏమని, నువ్వు పాండిత్యంతో కూడిన మాటలు మాట్లాడుతున్నావు కానీ దుఃఖింపకూడని దానికోసం దుఃఖిస్తున్నావు. వివేకవంతులు చనిపోయిన వారి గురించి కానీ బ్రతికున్న వారి గురించి కానీ దుఃఖించరు అని చెప్పి చెప్తున్నారు. సో ఏమిటి ఇది, ఈ చనిపోయిన వారి గురించి దుఃఖించకుండా ఎలా ఉంటాము అని మనకు వెంటనే ఇది వినగానే ఒక సందేహం వస్తుంది. అండ్ ఏమిటో మనం నెక్స్ట్ శ్లోకాస్లో మనకు అర్థమవుతుంది. అంటే ఆత్మజ్ఞానం అనేది ఏమిటో ఇక్కడి నుంచి స్టార్ట్ చేసి చెప్తారు. సో అశోచ్యానన్వ శోచస్తం, శోకించకూడని దానికోసం శోకిస్తున్నావు. త్వం నువ్వు ప్రజ్ఞావాదాంశ్చ భాషసే, ఎంతో ప్రజ్ఞతో ఆర్గ్యుమెంట్స్ చేస్తున్నావు, వాదాలు చెప్తున్నావు. నేను ఈ పాపం చేయనంటున్నావు, కులక్షయ అంటున్నావు, ఎంతో తెలిసిన వాడికి మళ్ళీ ఇవన్నీ ఆర్గ్యుమెంట్స్ చెప్తున్నావు. గతాసూన గతాసూంశ్చ, గతించిన వాళ్ళ కోసం కానీ అగత ఉన్నవాళ్ల కోసం కానీ, చ మరియు ఉన్నవాళ్ల కోసం, చ అంటే మరియు అని ఉన్నవాళ్ల కోసం కానీ నాను శోచంతి శోకింపడు ఎవరు, పండితుడు. పండితుడు అంటే ఇక్కడ వివేకవంతుడు అని అర్థం. సో నువ్వెంతో చాలా వాదాలు చెప్తున్నావు, కానీ దుఃఖించకూడని దానికోసం దుఃఖిస్తున్నావు. ఎంతో పోయిన వాళ్ళ కోసం కానీ ఉన్న వాళ్ళ కోసం కానీ నిజమైన తెలివిగల వివేకవంతుడు ఎప్పుడు దుఃఖించడు అంటున్నారు. ఇదేంటబ్బా, పోయిన వాళ్ళ కోసం దుఃఖించకుండా ఎలా ఉంటామని మనకు వెంటనే ఒక సందేహం వస్తుంది. సో నెక్స్ట్ ఏం చెప్తున్నారు చూద్దాం. నత్వేవాహం జాతునాసం నత్వం నేమే జనాధిపాః నచైవాన భవిష్యామః సర్వే వయమతః పరం. నత్వేవాహం జాతునాసం నత్వం నేమే జనాధిప. ఇక్కడ ఉన్నటువంటి రాజులు, నువ్వు కానీ నేను కానీ ఇక్కడున్న రాజులందరూ కూడా నచైవ నా భవిష్యామ, వీళ్ళు ఇప్పుడున్నారు, భవిష్యత్తులో ఉన్నారు, ఇంతకు ముందు కూడా ఉన్నారు. అంటే ఇదివరకు ఉన్నారు, ఇప్పుడున్నారు, ముందు భవిష్యత్తులో కూడా ఉంటారు. సర్వే వయమత పరం, ఉండకుండా ఉండము అంటున్నారు. సో నేను కానీ నువ్వు కానీ ఇక్కడున్న ఈ అందరూ కూడా లేని సమయం అనేది లేదు. ఇక ముందు కూడా మనం ఉండకుండా ఉండము. ఇదేమిటి ఎప్పుడు ఉంటామంటున్నారు, అదేలా సాధ్యం, మనుషులు పోతూ ఉంటారు కదా అని మళ్ళీ మనకు ఒక సందేహం వస్తుంది. సో నెక్స్ట్ దాంట్లో ఏం చెప్తున్నారో చూద్దాం. దేహినోస్మిన్ యథా దేహే కౌమారం యౌవనం జర తథా దేహాంతర ప్రాప్తి ధీరస్తత్ర నముహ్యతి. సో దేహదారి ఈ దేహంలో బాల్యం నుంచి యవ్వనానికి, యవ్వనం నుంచి మరి అంటే కౌమార్యం నుంచి యవ్వనం, యవ్వనం నుంచి జర అంటే వృద్ధాప్యంలోకి ఎలా అయితే ఈ దేహం మారుతూ ఉంటుందో, ఈ దేహం మారుతున్నప్పుడు మరి దేహదారి చూస్తూ ఉంటాడు లోపల. తథా దేహాంతర ప్రాప్తి, అలాగే దేహం అంతమైపోయిన తర్వాత మరి వేరే దేహంలోకి వెళ్ళటం జరుగుతుంది. ధీరస్తత్ర నా ముహ్యతి, వివేకవంతుడు నా ముహ్యతి, ఏమీ కలవరపడడు ఈ విషయాన్ని గురించి అంటున్నారు. సో దేహధారి ఈ దేహంలో బాల్యాన్ని అంటే కౌమారం నుంచి యవ్వనం, దాన్ని అక్కడి నుంచి జర ముసలితనానికి, వృద్ధాప్యానికి క్రమంగా ఎలా సాగిపోతుందో ఈ ఆత్మ, అదేవిధంగా మరణ సమయంలో ఈ జీవాత్మ ఇంకొక దేహంలోకి ప్రవేశిస్తుంది. కాబట్టి వివేకవంతులు ఈ విషయంలో ఆందోళన పడరు అని చెప్తున్నారు. సో ఇక్కడ మొట్టమొదటిసారిగా ఆత్మను గురించి మాట్లాడటం జరిగింది. ఆత్మ అనేది ఈ దేహంలో మనం చిన్నప్పటి నుంచి కౌమార్య దశకు, యవ్వన దశకు, వృద్ధాప్య దశకు ఎలా అయితే ఆత్మ కూడా ఈ దేహంతో పాటు ఈ శరీర మార్పులతో ఆత్మ అలాగే వస్తూ ఉంటుందో, ఈ దేహం పోయిన తర్వాత కూడా ఆత్మ అప్పుడు వేరే శరీరంలోకి ప్రవేశిస్తుంది అని చెప్తున్నారు. ఇంపార్టెంట్ శ్లోక, చాలా ఈ శ్లోకాస్ అన్నీ కూడా ఇంపార్టెంటే. సో ఇక్కడ మనకి అర్థమైంది ఏమిటి అంటే, ఈ దేహం లోపల ఆత్మ ఉన్నది, ఈ దేహం పోతే ఆత్మ వేరే శరీరంలో ప్రవేశిస్తుంది అని. అయితే ఆత్మ అంటే ఏమిటి అని మళ్ళీ మనకి ఏదైనా సందేహం వస్తే, అసలు ముందు మనం ఈ బాడీ కాదు, మనం ఈ ఆత్మ అనే కాన్సెప్ట్ ఒకటి ఇక్కడ మనం చూస్తున్నాం.
ఈ బాడీ ఏమిటనేది చెప్తున్నారు. మనం ఈ బాడీ కాదు. ఈ బాడీ ఏమిటి? పంచభూతాలతో తయారైన ఒక శరీరం. పంచభూతాలంటే ఏంటి? సరే, ఇందాక ఒక ప్రశ్న అడిగాను. దానికి ఎవరైనా సమాధానం అనేది చెప్పారా? చూద్దాం. చాట్ బాక్స్‌లో టైప్ చేయమని అడిగాను. ఎవరికైనా సమాధానం తెలిస్తే మరి ఏమి సమాధానాలు వచ్చినట్లేవు ఇందాకటి ప్రశ్నకు. ఇంద్రియాలు ఏమిటి అని అడిగాను. హ్మ్. అయితే దానికి ఆన్సర్స్ ఏమి ఎవరు చెప్పలేదు. శివప్రసాద్ ప్రభుజీ. వెరీ గుడ్. కళ్ళు, చెవులు, ముక్కు, నోరు, చర్మం. కరెక్ట్. వెరీ గుడ్. ధన్యవాదాలు ప్రభుజీ. సో, అయితే ఈ ఇంద్రియాలు 5 అయితే ఇవి అవయవాలు. ఈ ఇంద్రియాలు గ్రహించే విషయాలు కొన్నున్నాయి మరి. కళ్ళున్నాయి. అది ఒక ఆర్గన్. ఏమిటి దాని డ్యూటీ? చూసిందంతా మనకు దృష్టిని ప్రసాదిస్తుంది. చెవులు శబ్దాన్ని, వినికిడి శక్తిని ప్రసాదిస్తాయి. ముక్కు వాసనను మనకు తెలియజేస్తుంది. నోరు మరి రుచిని, చర్మం స్పర్శా జ్ఞానాన్ని. సో, ఒక్కొక్క ఇంద్రియం ఒక్కొక్క శక్తిని మనకు ఇస్తూ ఉంటుంది. ఒక్కొక్క హ్మ్, ఆహ్, మనకి ఒక్కొక్క శక్తిని లేదంటే ఒక్కొక్క విషయాన్ని మనకి తెలియజేస్తుంది. సో, ఇంద్రియ విషయాలు అని కూడా వీటిని అంటారు. శబ్ద, రూప, స్పర్శ, రస, గంధాలు అని వీటికి ఒక పదం ఉంది సంస్కృతంలో. శబ్దము, రూపము, స్పర్శ, రస అంటే రుచి, గంధ అంటే వాసన. సో, ఈ 5 అన్నమాట. ఓకే. సో, ఇక్కడ మనం ఇప్పుడు ఈ పంచభూతాలు అన్నాం. ఏమిటి పంచభూతాలు? అగ్ని, నీరు, వాయువు, ఆకాశము, మరి ఆహ్, అగ్ని, నీరు, వాయువు, ఆకాశము, భూమి. సో, ఇవి 5 గూడా పంచభూతాలు. ఈ బాడీ ఈ పంచభూతాలతో తయారైంది. సో, ఆకారం. మన ఆకారమే కాదు, ఈ విశ్వంలో దేనికైనా ఒక ఆకారం అనేది ఉంది అంటే, అది పంచభూతాలతోనే తయారైంది. సో, పక్షైనా, జంతువైనా, మనమైనా, మరి ఒక చెట్టైనా, పుట్టైనా, గుట్టైనా, ఏదైనా దేనికైనా మన కంటి ముందు ఒక ఆకారం కనిపిస్తోంది అంటే అది పంచభూతాలతో తయారైంది. అందుకే మన బాడీని గూడా పాంచభౌతిక దేహం అనే మాట మీరు వినే ఉంటారు. ఎవరైనా పోయినప్పుడు పెద్దవాళ్ళు పేపర్‌లో రాస్తారు. వారి పాంచభౌతిక దేహాన్ని అది అక్కడికి తరలించారు. అది ఇది అని చూస్తూ ఉంటాం. సో, పాంచభౌతికం అంటే ఏమిటంటే ఈ పంచభూతాలతో తయారైన శరీరం అని అర్థం. సో, మనం ఈ అది పైకి కనిపించే ఈ శరీరం మనం కాదు. లోపలున్న ఆత్మమ అది నిజమైన మనము. సో, మనం అందుకే నా నేనే ఈ శరీరం అనం కదా! ఏమంటాం? నా శరీరం, నా కన్ను, ఈ నా చేతులు, నా కాళ్ళు, మరి నా నా చెవులు ఇలా అంటూ ఉంటాం. మరి నా తల అంటూ ఉంటాం. అంతేగాని నేను కాళ్ళు, నేను చేతులు అని అనం మనం. సో, నా అంటే ఎవరు ఆ నా? ఆ నాయే మరి లోపలున్న ఆత్మ. సో, అది ఇక్కడ మనకు అర్థమయ్యేటట్టుగా చెప్తున్నారు. సో, ఒక కారులో డ్రైవర్ లేకపోతే మరి కారైతే ఎలా నడవదో ఆ రకంగా ఆత్మ లేనిదే శరీరం కూడా పనిచేయదు. తర్వాత ఇక్కడ ఇంకొకటి పంజరం, పక్షి ఎగ్జాంపుల్ గూడా చూపిస్తున్నారు ఆత్మకు, బాడీకి. సో, ఈ ఆత్మ జ్ఞానం గురించి ఇంకా కంటిన్యూయేషన్ ఏమిటి నెక్స్ట్ శ్లోక? మాత్రా స్పర్శాస్తు కౌంతేయ శీతోష్ణ సుఖ దుఃఖదాః ఆగమాపాయినో నిత్యా తాం స్థితిక్షస్వ భారత. సో, మాత్రా స్పర్శాస్తు కౌంతేయ. మాత్రలు అంటే ఇంద్రియాలు. ఈ ఇంద్రియాలతో స్పర్శ వల్ల, స్పర్శ అంటే టచ్. టచ్ అంటే ఇక్కడ అర్థం ఏమిటి? కాంటాక్ట్. ఇంద్రియాలతో ఆ సంబంధం పెట్టుకోవడం వల్లే కౌంతేయ అంటే కుంతిపుత్ర అని అర్థం. కుంతిపుత్రుడు కాబట్టి కౌంతేయ అని పేరు. సో, ఈ ఇంద్రియాలతో ఉన్న కాంటాక్ట్ వల్లే శీతోష్ణ, హ్మ్, సుఖ దుఃఖద, చలి, సుఖ, దుఃఖం అనేటటువంటి ఫీలింగ్స్ నీకు కలుగుతున్నాయి. ఎందుకు? ఇంద్రియాలతో నీకు కాంటాక్ట్ ఉండటం వల్ల. నువ్వు ఇంద్రియాల అంటే కాంటాక్ట్ ఉండటం అంటే ఏమిటి? ఇంద్రియాల ప్రభావంలో నువ్వు ఉన్నావు కాబట్టి అని అర్థం. సో, ఇవి ఏమిటి అంటే ఆగమాపాయనో నిత్య వస్తూ పోతూ ఉంటాయి నిత్యం. ఆహ్, ఎలా? శీతోష్ణ చలికాలం, ఎండాకాలం. శీతం అంటే చలి, ఉష్ణం అంటే వేడి. సో, చలికాలం, శీతాకాలం, ఎండాకాలం ఎలా అయితే వస్తూ పోతూ ఉంటాయో
ఈ సుఖ దుఃఖాలు కూడా వస్తూ పోతూ ఉంటాయి. శీతోష్ణ సుఖ దుఃఖాలు కూడా అంతే. ఆగమాపాయనో నిత్య వస్తూ పోతూ ఉంటాయి నిత్యం. తాం స్థితీక్షస్వ భారత. నువ్వు దీనిని తట్టుకోవడం నేర్చుకోవాలి ఎవరైనా సరే అని చెప్తున్నారు. సో ఈ సుఖ దుఃఖాలనేవి మరి చలికాలం ఎండాకాలం లాగా వచ్చిపోతూ ఉంటాయి. మరి నువ్వు కలత చెందకుండా వాటిని మనిషి తప్పకుండా ఓర్చుకోవడం నేర్చుకోవాలి. ఇవి ఎందుకు కలుగుతాయి అంటే మాత్రాస్పర్శాస్తు ఇంద్రియాల అనుభూతి వలన కలుగుతాయి. సో ఇక్కడ ఈ పాయింట్ ఇంపార్టెంట్. ఇంద్రియాల అనుభూతి వల్ల సుఖ దుఃఖాలు కలగడం ఏమిటి? మనకి ఏదైనా జరిగితే సుఖం జరుగుతుంది, దుఃఖం కలిగేది జరిగితే దుఃఖం వస్తుంది అనుకుంటాం. ఏమిటి అంటే ఉదాహరణకి ఒక చిన్న ఎగ్జాంపుల్తో నేను చెప్తాను. ఇది ఏమిటంటే మనం బయటికి వెళ్తాం ఏదో వస్తువు కావాలని. మనం వెళ్ళిన వస్తువు కోసం వెళ్ళే దారిలో ఆ షాప్లో ఇంకేదో వస్తువు కనపడుతుంది. ఎగ్జాంపుల్ ఒక సోఫా కనిపిస్తుంది. మనం ఇంకా దేనికోసం వెళ్ళాం. ఆ సోఫా కనిపించగానే ఇదేదో బాగుందే అనుకుంటాం. అది కొన్నామని చూస్తే మరి మన దగ్గర అంత డబ్బు లేదు. వెంటనే మనకి దుఃఖం లాంటివి కూడా రావచ్చు. ఇదొక చిన్న ఎగ్జాంపుల్. అంటే అసలు ఆ కోరిక ఎందుకు కలిగింది? చూడటం వల్ల కలిగింది. సో మన ఇంద్రియం అంటే చూపు ముందు రూపాన్ని చూసింది, ఆ సోఫా రూపాన్ని. వెంటనే మైండ్కి చెప్పింది ఇదేదో బాగుంది, నువ్వు కొనుక్కుంటే బాగుంటుందేమో అంది. మైండ్ వెంటనే ఆ కోరికకు లొంగిపోయింది. లొంగిపోయి అది కొనుక్కోవాలనుకుంది. తీరా చూస్తే డబ్బులే. వెంటనే ఏం జరిగింది? డిసప్పాయింట్మెంట్. ఇంకా ఎక్కువ తీవ్రంగా లైకింగ్ వచ్చినప్పుడు కొనలేకపోతే ఇంకా దుఃఖము. ఇదేమిటి ఇంత చిన్న కోరిక కూడా తీర్చుకోలేకుండా ఉన్నాం. ఇదేమి మనం ఇలాంటి స్థితిలో ఉన్నాం అని మన మీద మనకి కోపం, లేదంటే మనకి డబ్బులు ఇచ్చే వాళ్ళ మీద కోపం, ఇవన్నీ రావచ్చు. సో ఇదొక వెరీ స్మాల్ ఎగ్జాంపుల్. కానీ యూజువల్గా ఎప్పుడైనా మనకి సుఖం దుఃఖం అనే ఫీలింగ్ ఎప్పుడు వస్తుందంటే మన కోరిక తీరినప్పుడు సుఖం అనిపిస్తుంది, మన కోరిక తీరనప్పుడు దుఃఖం అనిపిస్తుంది. చాలా చాలా సార్లు చాలా విషయాల్లో. సో ఇక పెద్ద విషయాలు కొన్ని ఉండొచ్చు. మరి మనుషులు పోతే దుఃఖం లేకుండా ఎలా ఉంటాం అనే ప్రశ్న మనందరికీ వస్తుంది. కానీ ఎప్పుడైతే ఈ ఇంద్రియాల కంట్రోల్ సాధనలో మనం క్రమక్రమంగా ఎప్పుడైతే దానిలో ఆ సాధనలో మనం ముందుకు వెళ్ళగలిగినప్పుడు ఇవన్నీ కూడా క్లియర్గా అర్థమవుతాయి. అందుకే మరి ఆ స్థితిలో ఉన్న వాళ్ళందరూ కూడా కొందరు మరి అలా ఉండగలుగుతూ ఉంటారు. సో అర్థం చేసుకోవడం కోసం ఈ చిన్న ఎగ్జాంపుల్తో స్టార్ట్ చేసి చెప్పాను. సో ఇంద్రియాలను కంట్రోల్ చేసుకోవడం, మనకున్న కోరికల్ని కంట్రోల్ చేసుకోవడం. ఆ ఇంద్రియాల ప్రభావంలో పడిపోయామంటే అవి మనకి ఎన్నో చూపిస్తూ మనల్ని అంటే ప్రలోభ పెడుతూ ఉంటాయన్నమాట. అక్కడి నుంచి కోరిక తీరినప్పుడల్లా దుఃఖాలు కలుగుతూ ఉంటాయి. సో ఈ సుఖ దుఃఖాలనేవి నీకు ఇంద్రియానుభూతి వల్లే కలుగుతున్నాయి. మాత్రాస్పర్శాస్తు. నీ మాత్రాలంటే ఇక్కడ ఇంద్రియాలు. నీ ఇంద్రియ స్పర్శతో నీకు సుఖ దుఃఖాలనే ఫీలింగ్ వస్తున్నాయి. కాబట్టి నువ్వు అవేవి కూడా మరి పర్మనెంట్ కాదు. ఏ సుఖము ఎప్పటికీ ఉండదు, ఏ దుఃఖము ఎప్పటికీ ఉండదు. కొన్నాళ్ళు పోతే సుఖం అనే ఫీలింగ్ పోతుంది. ఇవాళ సుఖం అనుకుంటాం, కొత్త కారు కొనుక్కోవచ్చు, కొత్త సోఫా కొనుక్కోవచ్చు, కొత్త ఇల్లు కొనుక్కోవచ్చు, కొత్త బట్టలు కొనుక్కోవచ్చు. ఆనందం ఎంతసేపు ఉంటుంది? ఒక బట్టలు కొంటే కొన్ని రోజులు, సోఫా కొంటే ఒక నెల రోజులు, కారు కొంటే ఒక సంవత్సరం, ఇల్లు కొంటే ఒక 2 సంవత్సరాలు. తర్వాత క్రమేణా అన్నీ పాత పడిపోతాయి. మళ్ళీ కొత్త కొత్త కోరికలు వస్తూ ఉంటాయి. అవి తీరలేదని దుఃఖం వస్తూ ఉంటుంది. సో ఇవన్నీ కూడా ఇంద్రియాలు పెట్టే ప్రలోభంతో వచ్చేవే అని చెప్తుంది. न जायते म्रियते वा कदाचित् नायं भूत्वा भविता वा न भूयः अजो नित्यशाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे न जायते म्रियते. దీనికి పుట్టుక లేదు, మృత్యువు లేదు. వా అంటే ఆర్ అని లేదా అని, దీనికి పుట్టుక లేదా మృత్యువు కూడా లేదు. నాయం భూత్వా భవితావాన భూయ. ఇది ఒకప్పుడు ఉంది, ఒకప్పుడు లేదు, భవిష్యత్తులో ఉండదని లేదు అంటున్నారు. అంటే ఆత్మ గురించి చెప్తున్నారనమాట. ఆత్మకి పుట్టుక లేదు, మృత్యువు లేదు, ఇంతకు ముందు లేదు, ముందు ఉండదు అని లేదు, ఎప్పుడూ ఉంటుంది అని దాని అర్థం.
అజో పుట్టుక లేనిది, నిత్యమైనది, శాశ్వతమైనది, పురాతనమైనది. నాహన్యతే హన్యమానే శరీరే, శరీరం హతమార్చబడ్డ ఇది హతమార్చబడదు అని చెప్తున్నారు. సో ఆత్మకు పుట్టుక లేదు, మృత్యువు లేదు, ఒకప్పుడు ఉంది, ఒకప్పుడు ఉండకపోవడం అనేది లేదు. జన్మరహితం అంటే అజో పుట్టుక లేనిది, నిత్యమైనది, శాశ్వతమైనది, పురాతనమైనది. శరీరం హతమార్చబడ్డ ఆత్మనెవరు హతమార్చలేరు. సో ఇక్కడ చిన్న బాలుల్లో ఆత్మ ఉంటే ఆ బాలుడు పెరుగుతూ పెరుగుతూ కౌమార్యం, యవ్వనం, మరి తర్వాత వృద్ధాప్యంతో మరి ఆ శరీరం అంతమైపోయిన తర్వాత కూడా ఆత్మ మాత్రం ఆ శరీరాన్ని వదిలి అప్పుడు వేరే శరీరంలోకి వెళ్తుంది అని ఇక్కడ మనకు ఇది చూపిస్తున్నారు ఈ చిత్రంలో. వాసాంసి జీర్ణాని యథా విహాయ నవాని గృహ్ణాతి నరోపరాణి తథా శరీరాణి విహాయ అన్యాని సంయాతి నవాని దేహి. వాసాంసి జీర్ణాని, జీర్ణమైపోయిన బట్టలు యథా ఏ విధంగా అయితే విహాయ వదిలేసి నవాని క్రొత్త బట్టలు వేసుకుంటాము నా మనుషులు, అలాగే మనుషులు అదే విధంగా శరీరాన్ని విహాయ జీర్ణ అంటే జీర్ణమైపోయిన శరీరాన్ని వదిలి అన్యాని అంటే వేరే దేహాన్ని, నవాని దేహి వేరే క్రొత్త దేహాన్ని తీసుకుంటుంది ఆత్మ అని చెప్తున్నారు. సో మనిషి చిరిగిపోయిన పాత బట్టలను వదిలి కొత్త బట్టలు ఎలా అయితే వేసుకుంటామో మనం, ఆత్మ కూడా ఈ కృషించిన శరీరాన్ని వదిలిపెట్టి కొత్త శరీరాన్ని స్వీకరిస్తుంది అని చెప్తున్నారు. ఇక్కడ మళ్ళీ మనకు ఆ జనన మరణ చక్రాన్ని చూపిస్తున్నారు. బాలుడిలో ఆత్మ, ఆ బాలుడు మరి బాల్యం, కౌమార్యం, యవ్వనం, వృద్ధాప్యం, మరి శరీరం అంతమైపోవడం, మళ్ళీ ఇక్కడ చిన్న లైట్ ఆత్మలాగా చూపిస్తున్నారు, మళ్ళీ ఈ బాడీలోకి ప్రవేశించటం, మళ్ళీ ఇలా వృద్ధాప్యం, మళ్ళీ మరణం, ఇలా ఈ జనన మరణ చక్రం. సో ఇక్కడ ఏం చూపిస్తున్నారంటే ఎన్నో రకరకాల జీవులు, ఆ తర్వాత ఎండ్లో ఇక్కడ మానవుని చూపిస్తున్నారు. అంటే 84 లక్షల జీవరాశులు ఉన్నాయని, ఆ జీవరాశులన్నిటి తర్వాత మానవ జన్మ వచ్చిందని చెప్తారు. అది ఇక్కడ చూపిస్తున్నారు. సో ఇక్కడ మనం ఈ ఆత్మ విషయంలో, మన ఆత్మజ్ఞానంలో ఈ విషయం మనకి స్పష్టంగా చెప్పేది ఏమిటంటే, ఆత్మ మరి ఒక శరీరం నుంచి ఇలా వేరే శరీరంలోకి వెళ్తుంది. దానికి అంతం లేదు, దాన్ని ఎవరు చంపలేరు, దాని పుట్టుక లేనిది, మరి అజో నిత్యం, శాశ్వతం, పురాతనం అని చెప్తున్నారు. ఈ ఆత్మజ్ఞానం అనేది ఇక్కడే ఉంది సెకండ్ చాప్టర్లో, ఇంకెక్కడా లేదు. మిగిలినవి కూడా భగవద్గీత సారాంశం అంతా కూడా బ్రీఫ్గా సెకండ్ చాప్టర్లో చెప్పారు. ఆత్మజ్ఞానం కూడా చెప్పారు. కానీ ఆత్మజ్ఞానం మళ్ళీ ఎక్కడ మనకు కనిపించదు, ఓన్లీ సెకండ్ చాప్టర్లో ఉంటుంది. కానీ మిగిలిన పార్ట్స్ ఆఫ్ సెకండ్ చాప్టరు తర్వాత భగవద్గీతలో మనం మళ్ళీ విశదీకరంగా చూస్తాం. సో ఇంకా ఆత్మజ్ఞానం గురించి చెప్తున్నారు. ఏమని? నైనం చిందంతి శస్త్రాణి నైనం దహతి పావకః నచైనం క్లేదయంత్యాపో న శోషయతి మారుతః. ఈ ఆత్మన ఆయుధాలు ముక్కలు చేయలేవు. చిందంతి శస్త్రాణి, ఏ శస్త్రాలు కూడా దీన్ని చిందంతి అంటే ముక్కలు చేయలేవు. నైనం దహతి పావకః, పావక అంటే అగ్ని దీనిని దహించలేదు. నా చైనం క్లేదయంతి ఆపో, ఆపో అంటే నీరు దీనిని తడపలేదు. నా శోషయతి మారుతః, మారుత అంటే వాయువు దీన్ని ఆరబెట్టలేదు. సో ఈ ఆత్మను ఆయుధాలేవి ముక్కలు చేయలేవు, అగ్ని దహించలేదు, నీరు తడపలేదు, వాయువు ఆరబెట్టలేదు. అంటే దీన్ని ఎవరు కూడా ఏమీ చేయలేదు ఆత్మను. ఈ ఆత్మ యొక్క సైజు కూడా చెప్పారు మన భాష్యంలో ప్రభుపాద. ఎంత చిన్నది అంటే ఈ ఆత్మ వెంట్రుక చివరి భాగంలో 10,000వ వంతు ఉంటుంది అని చెప్పడం జరిగింది. సో ఇంకా ఆత్మ గురించి ఏం చెప్తున్నారు? జాతస్య హి ధ్రువో మృత్యు ధ్రువం జన్మామృతస్య చ తస్మాద్ అపరిహార్యేర్థే నత్వం శోచితుమర్హసి. సో పుట్టిన వాళ్ళంతా కూడా తప్పకుండా ధ్రువం మృత్యు, పుట్టిన తర్వాత గ్యారంటీ మృత్యు అంటున్నారు. ధ్రువం జన్మ మృతస్య చ, మరియు చ అంటే మరియు అని కూడా అని అర్థం. చ మరియు ధ్రువం జన్మ కూడా గ్యారంటీ. ఎప్పుడు? మృత్యు తర్వాత. సో పుట్టిన తర్వాత మృత్యు ఎంత గ్యారంటీయో, మృత్యు వచ్చిన తర్వాత మళ్ళీ జన్మ కూడా అంతే గ్యారంటీ అంటున్నారు. సో పోయిన వాళ్ళంతా మళ్ళీ జన్మించడం కూడా అంతే గ్యారంటీ అంటున్నారు.
తస్మాత్ కాబట్టి అపరిహార్యేతే తప్పనిసరైన దానికోసం నత్వం శోచితుం అర్హసి, నువ్వు శోకించవలసిన అవసరం లేదు. ఇది ఇలా జరుగుతూనే ఉంటుంది. ఆత్మ ఒక శరీరం నుంచి ఒక శరీరంలోకి వెళ్తుంది. ఆత్మకి మరణం లేదు. ఈ శరీరం పోతుందేమో కానీ ఆత్మ ఎక్కడికి పోదు. కాబట్టి ఈ తప్పనిసరిగా పుట్టిన వాళ్ళందరూ పోవలసిందే, పోయిన వాళ్ళందరూ మళ్ళీ పుట్టవలసిందే. ఈ తప్పనిసరిగా జరిగే దానికోసం నువ్వు దుఃఖించవద్దు అని చెప్తున్నాడు. దేహి నిత్యమవధ్యోయం దేహే సర్వస్య భారత తస్మాత్ సర్వాణి భూతాని నత్వం శోచితుమర్హసి. చివరికి ఈ విషయం మళ్ళీ చెప్తున్నారు. ఏమి? నిత్యం అన్ని దేహాల్లో కూడా ఉండే ఈ ఆత్మకు చావనేది లేదు. అందరిలోనూ ఆత్మ ఉన్నది. ఈ ఆత్మకు చావు లేదు. తస్మాత్ కాబట్టి సర్వాణి భూతాని, ఈ జీవరాశులు ఎవ్వరి గురించి కూడా నత్వం శోచితుం అర్హసి, నువ్వు దుఃఖించాల్సిన అవసరం లేదు. అయ్యో వీళ్ళు పోతారని అనుకుంటున్నావు, ఎవ్వరూ పోయేది లేదు. ఆత్మ అనేది శాశ్వతము, నిత్యము, పుట్టుక లేనిది. కాబట్టి దాన్ని ఎవ్వరు, నీ ఆయుధాలు నీ శస్త్రాలు వాళ్ళ ఆత్మని ఏమీ చేయలేవు. శరీరం పోతుందేమో కానీ ఆత్మ ఎక్కడికి పోదు. వాళ్ళని చంపుతానంటున్నాడు కదా, బాణాలతో ఎలా కొట్టాలంటున్నాడు. నువ్వు కొట్టినా చేసినా ఈ శరీరాన్ని, లోపలున్న ఆత్మను ఎవరు ఏమీ చేయలేరు. కాబట్టి అందరిలో ఉన్న ఈ ఆత్మ ఉన్నది. కాబట్టి ఈ ప్రాణులు ఎవరి గురించి కూడా నువ్వు బాధపడవలసిన అవసరం లేదు. సో ఇక్కడ మనం ఇందాక మరి పంజరం పక్షి అని ఒక ఉదాహరణగా కూడా చెప్పుకున్నాం ఆత్మని గురించి. ఆ పంజరం పక్షి అంటే మరి పక్షికి సరే బాడీకి ఆహారం ఏమిటో తెలుసు, లోపల ఆత్మ ఉన్నది. మరి ఆత్మకు ఆహారం మనం కానీ పంజరాన్ని క్లీన్ చేసి అసలు పక్షికి ఫుడ్ పెట్టకపోతే ఎలా? అలాగే ఈవిడ పంజరం క్లీన్ చేస్తుంది, మరి పక్షి సంగతి పట్టించుకోవడం. సో మనం ఇక్కడ మన శరీరానికి ఫుడ్ పెడుతున్నాం, మరి మన ఆత్మ సంగతి ఏమిటి? ఆత్మకు ఆహారం ఏమిటి అంటే హరేర్నామ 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 ఇవ కేవలం కలౌ నాస్త్యైవ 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 గతిరన్యథ అన్నారు. అంటే కేవలం హరినామమే కలౌ, కలియుగంలో వేరే గతి లేదు, అన్యథ వేరే వేరే దారి లేదు కలియుగంలో హరినామం తప్ప అని చెప్తున్నారు. సో ఆత్మకు ఫుడ్ ఏమిటి అంటే ఆ హరినామమే. అతో వా ప్రాప్స్యసి. సో అక్కడితో ఆత్మజ్ఞానం మనం కవర్ చేశాం. ఇప్పుడు కర్మ గురించి స్వధర్మం గురించి చెప్తున్నారు. అతో ఈ కర్మ స్వధర్మాలన్నీ నెక్స్ట్ చాప్టర్ నుంచి చాలా డీటెయిల్డ్గా చూస్తాము. ఇక్కడ బ్రీఫ్గా చూస్తున్నాం. రేపటి నుంచి కర్మయోగం మనం డీటెయిల్డ్గా చూస్తారు. అతో వా ప్రాప్స్యసి స్వర్గం జిత్వా వా భోక్ష్యసే మహీం తస్మాత్ ఉత్తిష్ఠ కౌంతేయ యుద్ధాయ కృత నిశ్చయ. ఓ కుంతిపుత్రుడా, ధర్మయుద్ధంలో మరణిస్తే నువ్వు స్వర్గం పొందుతావు, శత్రువులను జయిస్తే రాజ్యభోగాలు అనుభవిస్తావు. హతోవా ప్రాప్స్యసి స్వర్గం. ఒకవేళ నువ్వు ఇక్కడ మరణించావనుకో నీకు స్వర్గ ప్రాప్తి వస్తుంది. జిత్వావా జయించావనుకో భోక్ష్యసే మహి, ఈ భూమిని అనుభవించు, రాజ్యాన్ని అనుభవించు. తస్మాత్ కాబట్టి ఉత్తిష్ట కౌంతేయ, లేచి నిలబడు కౌంతేయ, కూర్చుండిపోయి అడిగాయి యుద్ధం చేయనని. యుద్ధాయ కృత నిశ్చయ, యుద్ధం చేయాలనే కృత నిశ్చయంతో లేచి నిలబడు అని అంటున్నారు. సో మరణిస్తే స్వర్గప్రాప్తి వస్తుంది, జయించావంటే రాజ్యప్రాప్తి వస్తుంది. కాబట్టి లేచి యుద్ధం చెయ్యి. ఏషా తే విహితా సాంఖ్యే బుద్ధిర్యోగే త్విమాం శృణు బుద్ధ్యా యుక్తో యయా పార్థ కర్మబంధం ప్రహాస్యసి. ఇప్పటి వరకు ఈ జ్ఞానాన్ని అంటే నేను సాంఖ్యయోగం అంటే ఆత్మతత్వం నీకు వివరించాను. ఇప్పుడు ఫలాపేక్ష లేని కర్మ యోగం గురించి, దాన్ని బుద్ధి యోగం కూడా అని అంటారు, దాన్ని వివరిస్తాను నీకు, విను పార్థ. ఇలాంటి అవగాహనతో గనక నువ్వు పని చేసావనుకో, ఏది ఫలాపేక్ష లేని కర్మ, ఫలితం మీద ఆసక్తి చూపించకుండా నువ్వు ఇలాంటి అండర్స్టాండింగ్తో పనిచేస్తే నువ్వు కర్మబంధాల నుంచి విముక్తి పొందుతావు అని చెప్తున్నారు. సో మనందరికీ ఏం డౌట్ వస్తుంది, ఇదేమిటి అసలు ఫలితం మీద ఆపేక్ష లేకుండా ఏ పనైనా ఎలా చేస్తాం? ఫలితం కోసమేగా అసలు మనం పని చేసేది అనుకుంటాం.
ఇమ్మీడియేట్‌గా మనకొచ్చే ఆలోచన. అదేమిటో క్లియర్‌గా మళ్ళీ హ్మ్. నెక్స్ట్ చాప్టర్స్‌లో చూస్తాము. కానీ ఇప్పుడు బ్రీఫ్‌గా నేను చెప్పేదేంటి అంటే, ఫలాసక్తి లేకుండా అంటే మనం చెయ్యవలసినది చేసి, ఏ రకంగా చెయ్యాలో మన బాధ్యతను ధర్మబద్ధంగా చేసి, ధర్మవంతమైన మార్గంలో ధర్మబద్ధంగా మన పనిని మనం చేసి, తరువాత ఏది జరిగినా గూడా మనం వీలైనంత వరకు రియాక్ట్ అవ్వకుండా సమత్వంతో ఉండగలగటము. అది. అంటే లాభమైనా, నష్టమైనా ఏదొచ్చినా మనం రియాక్ట్ అయ్యి దాని గురించి లాభం వస్తే పొంగిపోవడం, గర్వించడం, నష్టం వస్తే కృంగిపోవటం, దుఃఖించటం చెయ్యకుండా మనం సమత్వంతో రియాక్షన్స్ లేకుండా వీలైనంత వరకు స సమత్వంతో ఉండగలిగినప్పుడు అది బుద్ధి యోగం అంటారు. సో, ఎలా ఉండగలము అంటే మనం లాజికల్‌గా ఆలోచించినా నువ్వు లాభం వచ్చినప్పుడు గర్వపడితే నీకొచ్చేదేమిటి అహంకారం. అదెప్పటికీ మంచిది కాదు. తర్వాత నష్టం వస్తే నువ్వు కృంగిపోయినప్పుడు ఏం జరుగుతుంది? డిప్రెషనొస్తుంది. నీవు డిప్రెస్ అయ్యి చేసేదేముంది? దానిని రెక్టిఫై చేసుకోవడానికి మళ్ళీ ఏం చేయాలో ఆలోచించి చేస్తేనే గదా! మనకా కష్టమైన, బాధైన తీరేది. అదేమీ లేకుండా మనం దుఃఖిస్తూ కూర్చునో, అవతల వాళ్ళకి సక్సెస్ అయిన వాళ్ళ మీద ఈర్ష్యతోనో మనం ఉన్నామంటే దానివల్ల మనకొచ్చేదేముంది? కాబట్టి ఆ సమత్వంతో ఉండగలిగినప్పుడు మీకు హ్మ్, మనకు అది మనశ్శాంతిని గూడా కలిగిస్తుంది ప్రాక్టికల్‌గా ఆలోచించినా గూడా. కానీ ఇక్కడ అంతే గాకుండా ఏం చెప్తున్నా అంటే ఎవరైతే ఇలా రియాక్షన్స్ లేకుండా సమత్వంతో ఉంటారో అలా అని ఏది జరిగినా ఒకటేలే అని పని సరిగ్గా చేయకుండా కూర్చోవడం కాదు. పనిని మన శాయశక్తులా విజయవంతం అవ్వాలని చేస్తాం. అయితే పని విజయవంతం అవ్వాలని కోరుకోకూడదా? అనుకుంటాం. కోరుకోవాలి. ఇక్కడ ఒక ఫైన్ లైన్ ఉన్నది. మనం విజయవంతం అయ్యేటట్లు చేయడమే మన బాధ్యత పనిని. కానీ పని చేసిన తరువాత అది ఏ కారణం చేతైనా విజయవంతం కాకపోతే నువ్వు దుఃఖిస్తూ కూర్చోవద్దు. నువ్వు సమత్వంతో ఉండడం నేర్చుకో. అలాగే విజయవంతం అయితే నువ్వు గర్విస్తూ కూర్చోవద్దు. సమత్వంతో ఉండు. ఇలా నువ్వు సమత్వంతో ఉండగలిగినప్పుడు రిజల్ట్ ఎలా ఉన్నా నీకు కర్మబంధాలు అంటవు. లేదు అంటే కర్మబంధాలు అంటుతాయి. కర్మబంధాలంటే ఏమైంది ఇప్పుడు అనుకుంటాం. ఏమవుతుంది అంటే కర్మబంధాలు అంటుకున్నప్పుడు మళ్ళీ జన్మనేది వస్తుంది. ఈ జనన మరణ చక్రం చూసాం గదా! అప్పుడు మనకే డౌట్ రావాలి. అయితే ఇక ఇలా పుడుతూ పోతూ, పుడుతూ పోతూనే ఉంటామా ఈ చక్రంలో ఇలా ఈ జన్మ తర్వాత జన్మ, జన్మ తర్వాత జన్మ ఇదేమిటి అనే డౌట్ రావచ్చు మనకి. ఎప్పుడు ఈ జనన మరణ చక్రం నుంచి విముక్తి పొందుతాము అంటే, ఈ కర్మ బంధాలేమి అంటని స్థితి వచ్చినప్పుడు మనకి మోక్షం వస్తుంది. దీని నుండి ఈ జనన మరణ చక్రం నుంచి. సో, ఆ మోక్షం కర్మ బంధాలు అంటుకోకుండా ఉండటం అంటే ఏమిటి అంటే, మనం పని చేసినప్పుడు మన బాధ్యతను మనం నిర్వర్తించి కరెక్ట్‌గా, ఆ తర్వాత ఏది జరిగినా సరే మనం సమత్వంతో ఉండగలుగుతాం. సుఖం వచ్చినా దుఃఖం వచ్చినా గూడా తట్టుకుని ఒకే రకంగా ఉండగలుగుతాం. అప్పుడు కర్మబంధాలు అంటవు అని చెప్తున్నారు. దాన్నే బుద్ధి యోగం అని అంటారు. ఇలాంటి అండర్‌స్టాండింగ్‌తో నువ్వు పని చేస్తే నువ్వు కర్మబంధాల నుంచి విముక్తి పొందుతావు. సో, ఇక్కడ మరి భగవంతుడితో కనెక్షన్ అన్నా, మోక్షం అన్నా, మరి ఆహ్, పరతత్వం తెలుసుకోవడం అన్నా, ఆత్మతత్వం తెలుసుకోవడం అన్నా ఇవన్నీ గూడా ఒకటే మీనింగ్. సో, ఈ ఇలా ఉన్నప్పుడు నీకు కర్మ బంధాల నుంచి విముక్తి వస్తుంది అని చెప్తుంది. ఇంకా ఏమంటున్నారు? ఇది కంప్లీట్‌గా మీకు అర్థం కాకపోయినా ఈ కాన్సెప్ట్ మీరు కంగారు పడొద్దు. ఎందుకంటే నెక్స్ట్ చాప్టర్స్ 3, 4, 5 అంతా కూడా ఈ కర్మబంధం, ఈ కర్మయోగం చూస్తాం. చాలా విశదీకరంగా చూస్తాం. ఓకే. అప్పుడు ఇంకొంచెం మీకు అండర్‌స్టాండ్ అవుతుంది. నేహాభిక్రమనాశోऽस्ति ప్రత్యవాయో న విద్యతే స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్. సో, ఈ కర్మయోగం ప్రారంభించి పూర్తి చేయలేకపోయినా అది వృధా కాదు. స్వల్పమప్యస్య ధర్మస్య కొంచెమైనా సరే ఈ ధర్మాన్ని పాటిస్తే త్రాయతే విడుదలవుతారు మహతో భయాత్ మహాభయాన్నించి అని చెప్పి చెప్తున్నారు. సో, ఈ కర్మయోగం అబ్బో! మన వల్ల ఇది సాధ్యమా? ఏమీ రియాక్షన్ లేకుండా ఎలా ఉంటాము అని మనందరికీ వెంటనే అనిపిస్తుంది. అసలు మనం పని చేసేది రిజల్ట్ కోసం. ఆ రిజల్ట్ సరిగ్గా లేకపోతే దుఃఖించకుండా ఎలా ఉంటాం? రిజల్ట్ బాగా ఉన్నప్పుడు సంతోషించకుండా ఎలా ఉంటాం? అనుకుంటాం. సో,
కానీ సాధనతో ఏదైనా క్రమేణా అలవాటవుతుంది. కాబట్టి ఇక్కడేం చెప్తున్నారంటే, అలా మనం నిరుత్సాహపడక్కర్లేదు. ఈ కర్మయోగాన్ని ప్రారంభించి అది పూర్తి చేయలేకపోయినా వృధా కాదు, దోషం లేదు. ఈ మార్గాన్ని కొంచెం ఆచరించినా సరే దారుణమైన ఎంతో మహాభయాన్నించి విడుదల చేస్తుంది మనిషిని అని చెప్తున్నారు. ఇక్కడ గజేంద్ర మోక్షం చిత్రం చూపిస్తున్నారు. గజేంద్రుడు మరి మొసలి నోట్లో కాలు ఇరుక్కున్నప్పుడు పాపం ఎంత ట్రై చేసినా రాకపోతే చివరికి భగవంతుడిని ప్రార్థిస్తే మరి ఆయన వచ్చి రక్షించడం. అది భాగవతంలో స్టోరీ. అది ఇక్కడ మనం చూస్తున్నాం. వ్యవసాయాత్మిక బుద్ధి ఏకేహ కురు నందన బహుశాఖా హి అనంతాశ్చ బుద్ధయో వ్యవసాయిన. సో వ్యవసాయాత్మిక బుద్ధి అంటే మంచి నిశ్చయంగా ఉన్న బుద్ధి ఏకేహ కురునందన ఒకే దాని మీద ఫోకస్ ఉన్నప్పుడు భక్తి అనేది మనకి స్థిరంగా ఉంటుంది. భక్తి మార్గంలో ఉన్నప్పుడు నిశ్చయంగా వాళ్ళ బుద్ధి కూడా స్థిరంగా ఉంటుంది. కానీ బహుశాఖాహి అనంతాశ్చ ఎన్నో రకాలుగా మనసు పరిపరి విధాలు పోతున్నప్పుడు ఆలోచనలు ఇక స్థిర సంకల్పం అనేది ఉండదు అని చెప్తున్నారు. నీకు ఫోకస్ లేకపోతే నువ్వు ఇలాంటిదేది ఈ భక్తి మార్గం నువ్వు సాధించలేవు. నీకు ఫోకస్, కాన్సంట్రేషన్ ఉంటేనే సాధ్యపడుతుంది. అలా ఫోకస్ లేనప్పుడు ఆలోచనలు పరిపరి విధాలు పరిగెడుతూ ఉంటాయి అని చెప్తున్నారు. ఇక్కడ మరి అర్జునుడిని ఈ ద్రోణాచార్యుడిని చూస్తున్నాం. చిన్నప్పుడు వీళ్ళందరికీ విలువిద్య నేర్పించేటప్పుడు ఆయన ఏమన్నారు? ఒక్కొక్కళ్ళని కౌరవుల్ని, పాండవుల్ని పిలిచి మీకేం కనిపిస్తోంది? చెట్టు మీద ఒక పక్షి బొమ్మ పెట్టి చెట్టు ఈ బొమ్మ కంటికి తగిలేటట్లుగా బాణం వేయమంటారు. కానీ ఒక్కొక్కరిని పిలిచి మీకేం కనిపిస్తోందంటే వాళ్ళు చెట్లు, ఆకులు, కొమ్మలు, పక్షి అన్నీ కనిపిస్తున్నాయని చెప్తారు. సో వాళ్ళెవరిని కూడా బాణం వేయమని అడగరు. కొంతమంది ఒట్టి పక్షి కనపడుతోందంటారు. వాళ్ళని కూడా బాణం వేయమని అడగరు. అర్జునుడు వచ్చి నాకు పక్షి కన్ను తప్ప ఇంకేం కనపడడం లేదంటే అప్పుడు బాణం వేయమంటే అది కరెక్ట్‌గా వెళ్లి కంటికి తగులుతుంది. అంటే అంత కాన్సంట్రేషన్‌తో, ఫోకస్‌తో ఉన్నాడన్నమాట అర్జునుడు. ఎంత ఫోకస్‌తో ఉన్నాడంటే ఆ కన్ను తప్పిక అతనికి అన్నీ మాయమైపోయాయి. అదొక్కటే కనిపిస్తోంది. దాని మీదే దృష్టి ఉన్నప్పుడు అది నిజంగానే మరి వెళ్తుంది బాణం దానికి తగులుతుంది. సో అంటే ఫోకస్ అనేది ఎంత ఇంపార్టెంట్. భక్తిలో ఉండాలంటే కూడా అంత ఫోకస్ ఉండాలి అని ఇక్కడ చెప్తున్నారు. యదా సంహరతే చాయం కూర్మోంగానీవ సర్వశః ఇంద్రియాణీంద్రియార్థేభ్యః తస్య ప్రజ్ఞా ప్రతిష్ఠిత. సో తాబేలు గనక తన అవయవాలన్నీ ముడిచేసుకుని లోపలికి తీసుకువెళ్ళిపోతుంది ఒక్కొక్కసారి. మళ్ళీ అవసరమైనప్పుడు కాళ్ళు అవి బయటికి తీసుకొచ్చి నడుస్తూ ఉంటుంది. సో ఏ రకంగా ఈ తాబేలు అవసరం లేనప్పుడు అవయవాలన్నీ లోపల ముడిచేసుకుంటుందో అలాగే మన ఇంద్రియాలు ఈ విషయ సుఖాల నుంచి మన ఇంద్రియాలను మనం మరల్చగలిగినప్పుడు మన దృష్టిని వాళ్ళు స్థితప్రజ్ఞులు అని చెప్తున్నారు. స్థితప్రజ్ఞులు అంటే ఆ రియాక్షన్ లేకుండా బ్యాలెన్స్డ్‌గా సమత్వంతో ఉన్నవాళ్ళు అని అర్థం. ఏది జరిగినా సమత్వంతో ఉండే వాళ్ళని స్థితప్రజ్ఞులు అంటారు. ఇంకా వివరంగా వాళ్ళని గురించి చూస్తాము. బ్రీఫ్‌గా చెప్పాలంటే అది. సో తాబేలు అవసరం లేనప్పుడు అవయవాలను ఎలా లోపలికి తీసుకువెళ్తుందో ఈ ఇంద్రియాల యొక్క ప్రభావం నుంచి మనస్సును త్రిప్పగలిగిన వాడు వెనక్కి లోపలికి బయట కనిపించే ఈ ప్రలోభాల వైపు కాకుండా మనస్సును లోపల వైపు తిప్పగలిగిన వాడు ఇంద్రియాలను మనస్సును వాళ్ళు స్థితప్రజ్ఞులు అని చెప్తారు. ఇంకా స్థితప్రజ్ఞుడు గురించి ఏం చెప్తున్నా అలా స్థితప్రజ్ఞత గురించి చెప్పిన తర్వాత ఇంకా స్థితప్రజ్ఞత లేకుండా ఉండటానికి ఏమిటి అసలు కారణం అనేది చెప్తున్నారు. ధ్యాయతో విషయాన్ పుంస సంగస్తేషూపజాయతే సంగాత్ సంజాయతే కామాత్ క్రోధోభిజాయతే. ధ్యాయతో విషయాన్ పుంస ఈ విషయాలను గురించి ఆలోచిస్తూ కూర్చుంటే సంగస్తేషూపజాయతే వెంటనే సంగత్వం పెరుగుతుంది. ఉపజాయతే అంటే సంగత్వం క్రియేట్ అవుతుంది, పుడుతుంది. సంగత్వం అంటే ఏమిటి? అటాచ్‌మెంట్. సో ఎప్పుడైతే మనకి ఇంద్రియాలు చూపించే ఈ విషయాలు గురించి ఆలోచిస్తామో మనం ఆ ప్రలోభాలకు గురవుతాము. మనకి అటాచ్‌మెంట్ డెవలప్ అవుతుంది. అటాచ్‌మెంట్ డెవలప్ అయితే సంగాత్ సంజాయతే కామ. అటాచ్‌మెంట్ డెవలప్ అవ్వగానే కోరిక పుడుతుంది. కామాత్ క్రోధోభిజాయతే.
కామం కోరిక పుట్టగానే క్రోధం కలుగుతుంది, యాంగర్ అని చెప్తున్నారు. సో, ఎప్పుడు ఇంద్రియ విషయాలు ఆలోచించే వాడికి వాటి మీద ఆసక్తి బాగా పెరుగుతుంది. ఆసక్తి పెరగగానే కోరికలు పుడతాయి. కోరికలు కలగగానే కోపం కూడా కలుగుతుంది అంటున్నారు. సో, ఒక ఎగ్జాంపుల్ ఇందాక మనం సోఫా గురించి చెప్పుకున్నాం. ఉదాహరణకి మళ్ళీ దాని గురించి చెప్పుకుందాం. మనం షాప్‌కు ఒక వస్తువు కోసం వెళ్తే సోఫా కనిపించింది. సోఫా బావుందే అనుకున్నాం. అంటే కన్ను మనకి ప్రలోభం కలిగించింది. చూపించింది సోఫాని. మనసుకు చెప్తోంది చూడు చాలా బావుందని. మనసు వెంటనే ఇదేదో బావున్నట్టుందే అని వెళ్తూ, వెళ్తూ మళ్ళీ వెనక్కి తిరిగి చూస్తాం. ఏదో బావుందే. వెనక్కి తిరిగి చూడగానే మనకి ఆసక్తి కలుగుతుంది. ఆసక్తి కలగగానే దాని దగ్గరికి వెళ్తాం. వెళ్లి దాన్ని పట్టుకుంటాం, కూర్చుంటాం. అబ్బా! చాలా మెత్తగా ఉంది, చాలా సాఫ్ట్‌గా ఉంది అనుకుంటాం. సో, వెంటనే ఏమైంది ఆసక్తి కాస్త కోరిక. ఇదేదో కొనుక్కుంటే బావుండే, మన సోఫా మరీ గట్టిగా ఉంది, చాలా పాత పడిపోయింది, ఏమీ కంఫర్టబుల్‌గా లేదు అనే ఫీలింగ్ రావచ్చు. వెంటనే ఈ ఆసక్తి కాస్త కోరికయింది. కోరిక కలిగింది. సరే కొందామా అని చూస్తే మరి పర్స్‌లో అదేదో మరి 5,000 ఉండొచ్చు, 10,000 ఉండొచ్చు. మన దగ్గర అంత లేదు. వెంటనే చూస్తే సరిపోవు. వెంటనే ఏమొస్తుంది? దుఃఖం వస్తుంది. లేదా కోపం వస్తుంది. మన మీద మనకే కోపం వస్తుంది. డబ్బులిచ్చే వాళ్ళ మీద కోపం వస్తుంది. ఎందుకు? మన కోరిక తీరడం లేదు కాబట్టి. అని కరెక్ట్‌గా భగవంతుడు ఎంతో లాజికల్‌గా చెప్పారు అందుకని. ఇంద్రియ విషయాలను గురించి ఆలోచించినప్పుడు ఆ అటాచ్‌మెంట్ ఆసక్తొస్తుంది. ఆసక్తి రాంగానే కామం పుడుతుంది. కోరిక కలుగుతుంది. కోరిక రాంగానే క్రోధం కలుగుతుంది. క్రోధం వచ్చినప్పుడు ఏమవుతుంది? క్రోధాద్భవతి సమ్మోహः, సమ్మోహాత్ స్మృతి విభ్రమः, స్మృతిభ్రంశాత్ బుద్ధినాశో, బుద్ధినాశాత్ ప్రణశ్యతి. ఇవి చాలా ఇంపార్టెంట్ అండ్ వెరీ యూజ్‌ఫుల్ శ్లోకాస్ అన్నమాట. రోజువారీ మనకు కలిగే ఆ ఫీలింగ్స్‌నన్నిటిని కూడా మనకి ఇక్కడ క్లియర్‌గా చెప్తున్నారు. సో, ఈ క్రోధం కలుగుతుందన్నాం గదా! కామం నుంచి క్రోధం కలిగింది. క్రోధం నుంచి ఏం కలిగింది? క్రోధం నుంచి భవతి పుట్టిందట సమ్మోహం. అంటే ఒకలాంటి హ్మ్, మోహత్వం. అంటే హ్మ్, అవివేకం. అంటే క్రోధం కలిగినప్పుడు చూడండి పిచ్చి కోపం అంటారు. కోపంలో వీడు ఒళ్ళు తెలియకుండా ఏం చేస్తున్నారో కూడా తెలియడం లేదంట. అంటే ఒకలాంటి మోహత్వం, మైకం లాంటిది వస్తుంది విపరీతమైన కోపం వచ్చినప్పుడు. ఆ సమ్మోహం వచ్చినప్పుడు స్మృతి విభ్రమ. దాంతో విచక్షణ జ్ఞానం నశిస్తుంది. స్మృతి విభ్రమ అంటున్నాడు. స్మృతి భ్రంశాత్ బుద్ధినాశం. విచక్షణ నశించినప్పుడు బుద్ధి నాశనం అవుతుంది. బుద్ధినాశాత్ ప్రణశ్యతి. బుద్ధి నాశనం అయితే మనిషే నాశనం అవుతాడు. ఏమవుతుంది? మరి విచక్షణ పోయినప్పుడు బుద్ధి పోయి ఎదుటి వాళ్ళ మీద చేతులు ఏదుంటే అది విసిరి కొట్టొచ్చు. ఎదుటి వాళ్ళని చేత్తో కొట్టొచ్చు. ఇంకా ఏదైనా చేయొచ్చు. ఇంకా చంపేవాళ్ళు గూడా ఉండొచ్చు. ఆ కోపం ఎక్కువైనప్పుడు. సో, ఆ బుద్ధి నాశనం అయినప్పుడు మనిషే నాశనం. విచక్షణ పోయినప్పుడు బుద్ధి పోతుంది. బుద్ధి పోతే ఏం చేస్తున్నామో మనకే తెలీదు. సో, కోపం మూలంగా అవివేకం కలుగుతుంది. సమ్మోహంతో మనకు స్మృతి విభ్రమం అంటే మరి మరుపు. ఇక్కడ విభ్రమం అంటే మతిమరుపని గాదు. అంటే అసలు విచక్షణా జ్ఞానం పోవడం. స్మృతి భ్రంశాత్ నాశో. విచక్షణ పోతే బుద్ధి పోతుంది. బుద్ధి పోతే మనిషే పోతాడు అని నాశనం అవుతాడు అని. ఇకపోతే అందుకని ఈ ఇంద్రియాలు మనల్ని ఏ రకంగా ఆ ప్రలోభాలు మనల్ని ఏ రకంగా ఆవహించి మనల్ని నాశనం చేస్తాయో చెప్పారు. ఇప్పుడు అదే స్థితప్రజ్ఞుడైతే అంటే ఏది జరిగినా సమత్వంతో ఉండగలిగిన వాడు ఎలా ఉంటాడట? అపూర్వమాణం అచలా ప్రతిష్టం సముద్రమాప ప్రవిశంతి యద్వత్ తద్వత్ కామాయం ప్రవిశంతి సర్వే సశాంతిమాప్నోతి న కామకామి. మరి నిరంతరం నిండుతూ ఉంటుంది సముద్రం అన్ని వైపుల నుంచి అన్ని నదులు వచ్చి సముద్రంలో కలుస్తూ ఉంటాయి. కలిసినా గూడా ఈ ఇవన్నిటిని తనలో లీనం చేసుకొని సముద్రం అలా ప్రవహిస్తూనే ఉంటుంది. అలాగే ఈ కోరికలన్నీ ఎన్ని కోరికలు కలిగినా వాటినన్నిటిని కూడా అణిచివేసుకోగలిగిన వాడు శాంతిని పొందుతాడు. ఈ భౌతిక సుఖాలకు బానిసైన వాడికి మోక్షం అనేది లేదు అని చెప్తున్నారు. తద్వత్ కామాయం ప్రవిశంతి సర్వే సశాంతిమాప్నోతి నకామకామి. సో, ఎవరైతే ఈ కోరికలన్నిటిని కూడా అణుచుకుంటారో వాళ్ళకి శాంతి అనేది లభిస్తుంది
అని చెప్పి చెప్తున్నారు. కోరికలకు బానిసైన వాడికి శాంతి అనేది లేదు. ఇక్కడ మరి భక్తుణ్ణి చూపిస్తున్నారు. ఈ భక్తిలో ఉన్నప్పుడు ఈ కోరికలను అణుచుకోవడం మరి ఎలా సాధ్యం అన్నదానికి ఆ భక్తుణ్ణి మనకు చూపిస్తున్నారు. సో ఏషా బ్రాహ్మీ స్థితి పార్థ నైనాం ప్రాప్య విముఖ్యతి స్థిత్వాస్యాం అంతకాలేపి బ్రహ్మ నిర్వాణ మృచ్చతి. సో అర్జున, ఇలా బ్రహ్మజ్ఞానం పొందిన వాడి దృష్టి ప్రపంచ విషయాల మీదకి మళ్ళీ మళ్ళదు. సో ఎవరైతే ఇలా సమత్వంతో ఉండగలుగుతారో వాళ్ళు క్రమేణా బ్రహ్మజ్ఞానం, అజ్ఞానోదయం, ఆత్మతత్వం, పరతత్వాన్ని తెలుసుకోగలుగుతారు ఆ స్థితికి వెళ్ళిన వాళ్ళు. అలా బ్రహ్మజ్ఞానం పొందిన వాడి దృష్టి ప్రపంచ విషయాల మీదకి మళ్ళీ మళ్ళదు. ఒకసారి ఆ జ్ఞానం వచ్చిందంటే అది పోదు. మరణ సమయంలో కూడా ఈ వివేకంతో స్థిరంగా ఉన్న ఇలాంటి వ్యక్తులు జనన మరణ చక్రం నుంచి విముక్తి చెంది ఆ భగవంతుడి దివ్యధామాన్ని చేరుకుంటారు అని చెప్పి ఈ శ్లోకంలో భగవంతుడు వివరిస్తున్నారు. సో మనం రియాక్ట్ అవ్వకుండా ఉంటే మనకు వచ్చేది ఏమిటి అని డౌట్ వస్తే ఇక్కడ క్లియర్గా చెప్తున్నారనమాట. ఇలా బ్రహ్మజ్ఞానం పొందిన వాడి దృష్టి ప్రపంచ విషయాల మీదకి మళ్ళదు. మరణ సమయంలో కూడా ఈ వివేకంతో స్థిరంగా ఉన్న వ్యక్తి జనన మరణ చక్రం నుంచి విముక్తి చెంది ఆ భగవంతుడి దివ్యధామానికి చేరుకుంటారు. సో కలియుగ ధర్మం ఏమిటి అంటే భగవన్నామ స్మరణ. మరి ఒక్కొక్క యుగంలో ఒక్కొక్క ధర్మం చెప్పారు భగవంతుని చేరుకోవడానికి. మరి త్రేతాయుగం ఫస్ట్‌ది కృతయుగం, సత్యయుగంలోనేమో తపస్సులు చేసేవారు, త్రేతాయుగంలోనేమో మరి యజ్ఞాలు చేసేవారు, ద్వాపర యుగంలో అర్చనలు చేసేవారు, కలియుగంలో మరి అసలే ధర్మం తగ్గిపోతూ ఒక్క పాదం మీదే కుంటుతూ నడుస్తోంది, కనీసం భగవన్నామం జపించండి అన్నారు. భగవన్నామం జపిస్తే చాలు భగవంతుణ్ణి చేరుకోవచ్చు అన్నారు. సో వీళ్ళందరినీ మనం ఈ నామం జపం చేసే వాళ్ళందరినీ ఇక్కడ చూపిస్తున్నారనమాట. అందుకని హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. ఇది షోడశకం నామం కలికల్మషనాశకం నాతః పరతరూపాయ సర్వవేదేషు దృశ్యతే. సో హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో వేదాలన్నీ వెతికినా కూడా ఈ కలియుగ విషపూరిత ప్రభావాలను రూపుమాపడానికి ఈ 16 పేర్లు ఉన్న హరే కృష్ణ మంత్రాన్ని జపిస్తే దానిని మించిన తరోపాయం లేదు అని కలిసంతరణ ఉపనిషత్తులో ఉంది. సో ఈ పాఠంలో మనం నేర్చుకున్నది ఏమిటి అంటే, ఈ గీతా పాఠంలో సెకండ్ చాప్టర్లో మనం ఈ బాడీ కాదు, మనం ఈ శరీరం కాదు, ఆత్మ ఈ అన్నది నేర్చుకున్నాము. మరి సుఖ దుఃఖాలు వస్తూ పోతూ ఉంటాయి. ఆగమాపాయనో నిత్య అంటే నిత్యం వస్తూ పోతూ ఉంటాయి. తాం స్థితిక్షస్వ భారత, మనం వాటిని తట్టుకోవడం నేర్చుకోవాలి అని చూసాం. చివరికి మరి భగవంతుని శరణు వేడాలని, మరి హరినామ జపించాలని కూడా చూసాం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురుం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. మరి ఇంతటితో ఈ సెకండ్ చాప్టర్ని మనం కంప్లీట్ చేశాము.